패들보드 안전, 서핑 안전에도 해당이 됩니다. 그리고 카약도 마찬가지고, 어쨌든 무동력 기구를 사용하는 경우에 모두 사용이 해당이 될 것 같아요. 그중에서 패들보드가 가장 중요한 부분이라고 생각하고, 바람에 대한 부분에 대해서 이야기를 하려고 하는데, against wind, 영어로는 헤드윈드라고 하나요? 수석 헤드윈드에 대한 안전 방침. 보통 풍속이 이제 3m/s 이하면 그냥 편안하게 패들보드를 즐길 수 있고, 4에서 6 정도면 바람 좀 있는 거예요. 6에서 7은 센 거고, 8에서 9는 강한 거고, 9는 아주 어, 위험한 거죠. 그러니까 바람이 당신을 밀어낼 때 5단계 자세의 변화에 대해서 이야기를 해볼 겁니다. 그리고 지금 이제 5월 접어들어서 5월 접어들면서 여름까지 대부분 이제 바람이 갑자기 변하거나 돌풍이 불거나 동풍이 불거나 남풍이 불거나 어쨌든 옵쇼가 불어나간다라는 거는 패들보드 측면에서는 위험하다. 그리고 이것은 지역적인 특성에 따라 다릅니다. 바다라 하더라도 이 바다가 북쪽을 바라볼 수도 있고 남쪽을 바라볼 수 있고 말리포는 바다가 약간 45도 기울어져 있기 때문에 북서쪽을 바라보고 있어요. 그래서 항구 쪽은 서쪽, 저쪽에 섬 쪽은 북쪽. 그걸 어떻게 알 수 있느냐? 지도를 보면 알 수 있습니다. 지도는 정방향으로 돼 있죠. 동서남북이 명확하니까. 그러니까 우리가 그냥 일상적인 그 공간으로서 그냥 바다는 무조건 서쪽에 있는 바다는 무조건 서쪽이다. 그건 아니다. 남쪽에 있는 바다라 하더라도 이 남쪽 그 지형에 따라서 서쪽일 수도 있고 동쪽일 수도 있고 동서 또는 북서 이런 방향으로 돼 있을 수도 있습니다. 어쨌든 아, 다운윈딩 하는 경우에는 큰 문제가 없죠. 근데 이제 우리가 패들보드에서 첫 스타트를 할 때 가장 중요한 거는 항상 헤드윈드로 가야 된다. 다운윈딩으로 갔다가 이제 돌아오는 게 이제 어렵다라는 거예요. 초보자들은 얘기 안 하면 가는지도 모릅니다. 떠내려가는지도 모르고 그냥 타다 보니까 한 500m 조금 더 타면 1km 떨어져 있어요. 돌아가야지 하면 그때 바람 불고 이러면 큰일 나는 거예요. 근데 그렇게 하면 안 되고 이런 강습 과정이나 아니면은 또 보드를 사서 아니면 빌려서 타는 사람은 본인의 안전은 본인 스스로 책임을 져야 되는 부분이 있기 때문에 그런 것을 때문에 이제 이런 걸 알아야 되는 거죠. 어쨌든 아, 이렇게 다운윈딩은 언제 하냐? 돌아올 때 하는 거다. 출발해서 돌아올 때. 그러면 처음에 갈 때는 어디로 가요? 반대로 가요. 헤드윈드로 가야 된다. 그러니까 역풍, 역조류로 이제 설계를 해야 됩니다. 그러니까 항상 투어를 할 때는 이렇게 레저를 즐길 때는 바로 앞에서만 즐기면 돼요. 그리고 레저를 즐기는 공간에서 벗어나면 안 되고 벗어나면 투어인 거예요. 예를 들어서 한 초보자가 한 내 생각엔 200m 이상 벗어났다. 그러면 투어입니다. 초보자 입장에서는. 그건 조금 오래 전문가 입장에서는 1km 가면 투어다 이렇게 볼 수 있지만 초보자 입장에서는 한 100에서 200m 정도만 지나가도 왜냐하면 그건 그 처음 하는 사람 입장에서는 상당히 먼 거리를 가는 거고 돌아오는 것도 쉽지가 않기 때문에 투어로 가야 된다. 그래서 항상 역풍으로 출발해서 올 때는 편하게 와야 된다. 아, 자, 이제는 한번 어떤 상황인지를 좀 봐야 될 것 같아요. 일단 3m/s 이하다. 그러면 뭐 레저를 즐기든 투어를 하든 아주 좋은 상황입니다. 보통 우리가 흔히 오늘 날씨 좋네 이렇게 생각하는 게 바로 1단계예요. 그냥 즐겁게 안전하게 타면 됩니다. 수영 못하면 구명조끼 입고 등등 해서 자, 2단계는 4에서 6m. 이제 바람이 좀 제법 세요. 그러면은 만약에 이게 역풍에 맞아서 목적지까지 가야 돼요. 그러면 네버 스탑입니다. 왜냐하면 여기서 멈춰버리면 온 만큼 뒤로 물러날 확률이 높아요. 그러니까 상당히 만약에 조금이라도 쉬면 뭐 체력 소모가 엄청 크기 때문에 그래서 목적지까지는
적어도 이 낮은 자세로 레이싱 하들이 강한 패들링으로 돌아올 수 있어야 된다. 6에서 7m 정도 되면 어떠냐? 사실 서서 방향 잡기도 어려워요. 그러니까 앉아서 닐링을 해서 최대한 바람의 저항을 낮춰가면서 아주 빠른 속도로 와야 됩니다. 그리고 그 이상의 속도다. 이거는 딱 정해진 건 아니에요. 자기 체험상 자기 그 능력치에서 뭐 2단계가 3단계일 수도 있고 그렇습니다. 그러니까 이거는 고정된 개념은 아니고 자신의 어떤 능력치에 따라서 단계별로 볼 수 있다라는 거예요. 그래서 완전히 이제 밀리고 있다. 그러면은 패드를 가슴 쪽에 깔고 이제 섭 패들링 하듯이 패들링 하는 거죠. 그 다음에 그 이상이다. 그러면은 가장 좋은 일차적인 방법은 보드를 잡은 채 일단 휴대폰이 있어야 되고 일단 구조 요청을 뭐 119든 아니면 뭐 112인가요? 어쨌든 구조 요청을 해경에 하고 그 다음에 이제 물속에 들어가서 있어야 된다. 물속에 들어가면 왜 괜찮냐? 보드를 잡고 있으면 앙커 역할을 하는 거예요. 내 몸이. 그러니까 플로팅이 안 되는 거죠. 내 몸 때문에. 그러니까 떠내려가긴 하는데 바람에 의해서. 그러니까 그 앙커 역할을 하니까 이제 덜 떠내려가겠죠. 근데 만약에 그냥 위에 있으면 쭉쭉쭉쭉 떠밀려가요. 심한 경우에는 보드가 날아다닐 수도 있습니다. 그러니까 이런 것은 안전은 스스로 책임져야 된다. 그래서 일기예보는 상당히 중요한 요소 중에 하나입니다. 자, 이렇게 1단계는 편안한 바람이에요. 그러니까 편안하게 이제 즐길 수 있는 서 서서 원래 이제 3m/s 이하 정도에서 이제 하거나 아니면은 바람을 막아주는 안전한 장소에서 이제 패들링을 하거나 해야 되는 거죠. 그리고 나서 이제 돌아오거나 아니면 거기서 마무리를 하거나 기본 스탠딩 자세 유지하면서 편안하게 그냥 내가 원하는 곳을 보고 가고 할 수 있는 곳이다라고 생각하면 되고, 그 다음에 4, 6m/s 정도 되면, 이때는 이제 조금 더 레이싱 정도의 스피드를 유지하면서 좀 패들링을 좀 해야 됩니다. 그 다음에 이제 강한 바람인 경우에는 거의 닐링으로 해서 무릎으로 해가지고 자세를 낮추면서 바람의 어떤 영향을 최소화하면서 가야 되고, 그 다음에 이제 더 그 바람이 센 경우에는 엎드린 상태에서, 패들링 하는. 그럼 이 자세가 왜 좋으냐면 바람의 영향을 덜 받는 거예요. 그러니까 이제 여기서도 마찬가지. 멈추면 안 된다. 그래서 결국에는 뭐냐면, 아, 내 체력, 능력치 범위를 넘어가면 안 되는 거예요. 그러면 어쩔 수 없습니다. 그러면 이런 어떤 룰을 모르는 상태에서는 표류한다라는 거예요. 근데 이 최근 들어서 패들보드 표류가 가장 많아요. 왜 그러냐면 아, 패들보드 자체가 하나의 우리 몸이 돛담배 역할을 하고 패들보드 자체가 바람에 플로팅 되는 경향이 많아요. 오히려 튜브보다도 더 심합니다. 그러니까 그 많은 사람이 이용하는 과정에서 바람이 돌풍이 세게 불었다 하면 누가 패들보드 타고 표류됐다. 그래서 구조했다. 뭐 이렇게 되는 거죠. 그래서 패들보드를 타는 사람이 많은 경우에는 이런 부분을 알고 있어야 됩니다. 특히 말포해양 스포츠 클럽 회원이나 아니면 바다 캠프에서 패들보드를 즐기는 사람들은 이 정도는 상식선에서 알고 있어야 되고 또 안전에 대해서 이런 룰을 지켜야 된다. 아, 그 이상인 경우에는 구조 요청을 해야 되고 그 다음에 물속에 들어가 있거나 그 이상 되면 나가질 말아야죠. 상황이 그렇게 됐다 그러면 돌풍 불어서 그래서 단체로 갈 경우에는 휴대폰 가지고 가는 건 필수이고, 그렇습니다. 어쨌든, 중요한 요소 중에 하나예요. 만약에 조류가 거기에 더 헤드윈드인데 조류도 쉽게 말하면 역조류에 걸렸다. 헤드 커런트인가. 어쨌든 뭐, 어게인스트 커런트, 뭐, 이렇게 얘기하고 헤드 커런트라고 할 수도 있겠네요. 백 커런트인가. 정확하게는 모르겠습니다. 영어는 한번 확인해 봐야 되는데. 역풍의 역조류는 더 빨리 밀릴 수 있다라는 거예요. 그러니까, 그리고 그 역조류는
선택의 여지가 없습니다. 왜냐하면 물 자체가 움직이는 거기 때문에 그 조류에 대해서도 알고 있어야 돼요. 서퍼도 마찬가지예요. 조류가 어느 정도인지를 알아야만 거기에서 대처 능력이 생긴다. 그리고 지형 지물에 따라서 조류가 다르고 물때에 따라서 곧 고조차가 다르기 때문에 이제 또 조류가 다르고 그래서 수상, 해양 안전에 대한 부분은 상당히 중요한 요소 중에 하나일 수 있어요. 출발 전 조류 확인 필수, 대각선 이동, 페리 앵글 적도 발현. 어쨌든 윈드 프로에 대해서 관심을 가져야 됩니다. 실전 핵심 요약 세 가지 규칙 바람에 맞서지 마라. 그러니까 설계를 잘해야 됩니다. 처음부터 어디로 간다? 헤드윈드로 가서 즐겁게 놀다가 올 때는 백으로 와라. 멈추지 마라. 추진력 방향이 만든다. 속도를 잃는 습관 들려 안 한다. 근데 실제로 이제 어, 목적지로 가는 동안에는 멈추면 위험하진 않죠. 왜냐하면 그냥 복귀하면 되니까. 근데 내가 그걸 모르고 뒤로 밀렸다가 헤드윈드로 오려고 하는데 멈춰서 밀리고 하다가 밀리고 체력 소진되고 구조 요청을 받을 수밖에 없는 상황이 돼버리는 거죠. 위험한 상황입니다. 무리하지 마라. 처음부터 계획을 잘 잡아야 된다. 라는 거죠. 어떤 날씨인지, 어떤 풍속인지, 이런 부분에 대해서. 어, 그 영상 잘 만드는